విశ్వా విశ్వా దగ్గర కాలేజ్ టైం అయిపోతుంది, 8 అయిపోతుంది, ఇంకా కాలేజ్కి వెళ్ళవా? ఏంటక్క ఎంత పొద్దున్నే లేపిస్తావు? కాలేజ్కి వెళ్ళవా? ఇంకా లేగు. అదే రోజు టైం కాలేజ్కి వెళ్ళాడని. నువ్వు ఆపే రాక్షసి, ముందు స్కూల్కి వెళ్ళు. పోరా పోకిరి, నేను ఎప్పుడో రెడీ అయిపోయా. ఊసే పిల్ల రాక్షసి, ముందు వెళ్ళి తినవే. టైం దొరికితే చాలు వాడి మీద పడిపోతావు. అబ్బో, తమ్ముడంతా పొడుచుకొచ్చేసింది ప్రేమ. మా తమ్ముడు అంటే ఏంటనుకున్నావే? మా తమ్ముడు బంగారం. అయితే తీసుకెళ్లి బీరువాలో దాచుకో. ఏ పోవే, లేకపోతే తంత. పోతాంలే. వీడేంటి ఇప్పుడు ఫోన్ చేస్తున్నాడు? హలో, రే రామ్, ఎక్కడున్నావురా? ఇప్పుడే కాలేజ్ నుంచి వచ్చాం కదరా. ఎక్కడ ఉంటాం? ఇంటి దగ్గరే. అవునా, సరే కానీ అలా బయటకు వెళ్దాం రారా.